އަޅުގަނޑަށް ބޮޑަށް ހީވަނީ ދޯ 25، 24 އެއީ. Let's say 25. އެއީ 25 ވާން ވާއިރަށް އިންނާނީ އޭނަ ރެޑީ ވެފަ ދޯ. ވާހަކައަކީ މެންޓަލީ އޭނަ ވިސްނޭނެ ދޯ. ރެސްޕޮންސިބަލް ވެފަ އިންނާނީ އެހާވަރު ވާއިރު. އަންހެން ކުއްޖަކު ބަލިވެއިންނަން އެންމެ ރަނގަޅު އުމުރަކީ 24 ނޫނީ 25 އެ ދޭތެރޭގަ. އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ބަލިވެއިންނަން އެންމެ ރަނގަޅު އުމުރަކީ 23، 24. ގާތްގަނޑަކަށް ބުނަންޏާ އޭރަށް ވާއިރަށް އޭނަ ހުންނާނެ ފިޓް ވެފަ ދޯ. ހުރިހާ ގޮތަކުން ވެސް. ދިރިއުޅުމެއް ފަށައިގެން ދަރިޔަކު ބެލޭވަރު ވާނެ. އަންހެން ކުއްޖަކު ބަލިވެއިންނަން އެންމެ ރަނގަޅު އުމުރަކީ 24. އެއީ އޭރަށް އެ ކުއްޖާ ހުންނާނެ މުޖްތަމަޢު ތެރެއަށް ނިކުމެފަ ފުދޭވަރަކަށް ފެނިފަ. 21 އަހަރުގަ ވެސް ނޫނީ 18 އަހަރުގަ ވެސް ވަރަށް ހަގީގަތުގަ ކުޑަ ކަންނޭނގެ. އެހާ އާންމުކޮށް އެއީ ކޮން ކަމެއްކަން ދަރިޔަކު ބެލުމަކީ ކިހާ ބޮޑު ޒިންމާއެއްކަން އަދި މާލީ ގޮތުން ވިޔަސް ނޫނީ އެހެނިހެން ގޮތުން ތައުލީމު ދިނުމާ އެ ހުރިހާ ކުއްޖަކަށް ބޭނުންވާ ތައުލީމާ ރަނގަޅު ތަރުބިޔަތާ ކާނާ އެ ހުރިހާ އެއްޗެއް ނޭނގޭ. އެ ހުރިހާ ކަމެއް ފެނި އެނގި ދަސްވެފަ އެ އުމުރު ފުރައަށް ދާއިރު ހުންނާނެ. ފުދޭވަރަކަށް ޒިންމާދާރު ވެސް ތަންކޮޅެއް ސިކުނޑި ރަނގަޅުވެފަ ހަރުދަނާވެފަ ހުންނާނެ. އެހެންވީމަ ކޮންމެސް ވަރަކަށް ވިސްނޭނެ ތިމަންނަ މިހެން ހަދައިފިއްޔާމު މިކަންތައް މިހެން ގޯސްކޮށް ގޮސްދާނެކަން. އެހެންވީމަ ހަގީގަތުގަ ރަނގަޅު ގޮތުގަ ކަންތައް ކުރެވޭނީ އަޅުގަނޑަށް ހީވަނީ 24 އެ އޭޖުގަ. ކީކޭ ބުނަން، އަޅުގަނޑު ޕާސަނަލީކޮށް ދެކޭ ގޮތުގަ ވެއްޖާމު ކައިވެނީގެ މަޤްޞަދަކީ ދޯ އަމިއްލަ ލެގަސީއެއް ދޯ ފޮނުވުން. ކީކޭ ބުނާނީ އެ މިސާލަކަށް ދެމީހުން އިނދެގެން ދޯ ދަރިޔަކު އެ ހޯދަނީ. އެ ދަރި ބަލަންށާ ދެން ދަ ތިންގް އިޒް ދޯ އެމީހުން އަމިއްލަ ދުނިޔޭގަ އުޅެފަ ހުރި ކަންތައް އެމީހުން ދެމީހުން އެކީގަ އުޅެގެން ދޯ ދަރިޔަކަށް ދާނީ. ދެޓްސް އިޓް ދޯ. އޭނަ ކައިވެނި ކުރަނީ އެހެން ދެކެނީ އެގޮތަށް. ކައިވެންޏަށް އަސްލު ބުނެވެނީ ކައިވެންޏެއް ކުރުމަކީ މީހާ ތަނަވަސްވެސް ވާ ކަމެއް. ގޮތަކުން ވަރަށް ރަނގަޅު ކަމެއް. ޔަންގް އޭޖަކު ނޫން. ތަންކޮޅެއް ހަމަޖެހިލާ ޖޮބަކާ އެއްޗިއްސަށް ގޮސް މީކަ އެހެން މީހަކު އަމިއްލަ ސެލްފް ބެލުމުގެ އިތުރަށް އެހެން މީހަކު ބެލޭނެ ކަމުގެ ވާހަކައަކީ އެވަރުގެ ޓެލެންޓެއް އޮވެގެން ހިތްވަރަކާ އެކީގަ ކައިވެންޏެއް ކުރެވޭނީ. އަމިއްލަ ޒިންމާ ނުބެލޭ ހިނދު އެހެން މީހެއްގެ ޒިންމާވެސް ނުބެލޭނެ. ދެން އަންނާނެ އެތަނަށް ދަރިއެއް. ތިންވަނަ މީހަކަށްވީ. ފުދޭވަރަކަށް ހަރުދަނާ ވެގެން މީހަކާ އިނދެވޭނެ. އެއީ ދެމީހުން ގުޅިގެން ޒަވާޖީ ހަޔާތެއް ފަށާ ދޯ. ވާހަކައަކީ އެކުއެކީ އުޅެން ދޯ. ދެން އެކަނި ނޫޅެވޭނެ މީހަކަށް. ކޮންމެސް މީހެއްގެ ސަހާރާއިން އެހީއެއް ބޭނުންވާނެ. ރަނގަޅު ޖީލެއް ބިނާ ކުރުމަށްޓަކާ. އަސްލު ހަގީގަތުގަ ކައިވެނީގެ މަޤްޞަދަކީ ރަނގަޅު ގޮތުގަ އާއިލާއެއް ބިނާ ކުރުން. އަސްލު ގާނޫނީ ގޮތުން އެ އުމުރު ކަނޑައަޅާ ނިންމާފަކާއެއް ނެތް. ގާނޫނުގަ ބޮޑަށް ބެލެނިވެރިންނަށް ލަފާދީފަ އިންނަނީ އެގޮތަށް ކުދިންގެ މެދުގަ ހޭލުންތެރިކަން މި އުފައްދާ އެކަން ކުރާށޭ. ދެން ގާނޫނުގަ އެގޮތަށް އެވާހަކަ ބުނެފަ އިންނަ އިރުގަ ބޮޑަށް ބާރުއަޅާފަ އިންނަ ސަބަބަކަށް ވެފަ އިންނަނީ، އެ ކުއްޖާ ޖިސްމާނީ ގޮތުންނާ، ނަފްސާނީ ގޮތުންނާ، ސިއްހީ ގޮތުން ބަލާއިރުގަ މި މުޅި ދުނިޔޭގެ ހުރިހާ ދިރާސާތަކަކުން މި ދައްކަނީ އެންމެ ކުޑަމިނުން އެ އުމުރު ނުވަނީސް މީހަކާ އިނދެގެން ކުއްޖަކު ހޯދާ ދިރިއުޅުމެއް އުޅުމަކީ އެ ކުއްޖާއަށާ ލިބޭ ކުދިންނަށް އެންމެ ރަނގަޅު ގޮތް މި ނޫންކަމަށް ވާތީ. އެއީ އަސްލު މައިގަނޑު އެއް ސަބަބަކީ. މިދެންނެވިހެން އިޖްތިމާޢީ ގޮތުންނާ، ނަފްސާނީ ގޮތުންނާ، ޖިސްމާނީ ގޮތުންނާ، މި ހުރިހާ ގޮތަކަށް ބަލާއިރު ތައްޔާރެއް ހަށިގަނޑު ނުވެޔޭ. ސިއްހީ ގޮތުން ވެސް ހުރިހާ ގޮތުން ވެސް މި ދިރިއުޅުމެއް މީހަކާ އިނދެގެން ދިރިއުޅުމެއް ފަށާގަނެ ކުދިން ހޯދާގެން ގެންދިއުމުގެ އެބައެއް ނާދޭ. އަންނަނީ އޭގެ ފަހުންނޭ. މުޅި ދުނިޔޭގެ ހުރިހާ ދިރާސާތަކުން ވެސް އެގޮތަށް ދައްކާތީ އެގޮތަށް އެންކަރޭޖް ކޮށްފި. މީހުން އެކުދިންގެ ރުހުމަކު ނޫން ދެއްތޯ؟ 18 އަހަރު ނުވަންޏާ ކުޑަކުއްޖެއް ކަމަކަށް އަޅުގަނޑުމެން ގާނޫނުގަ އެބަ ބުނޭ. އެހެންވީމަ، ކުޑަކުއްޖަކަށް އެއްވެސް ހާލަތެއްގަ ނާންނާނެ އޭނަގެ އަމިއްލަ އިޚްތިޔާރުގަ އޭނަ ކަމަކަށް ގޮތެއް ނިންމުމަށް. އެހެންވީމަ، އޭނަ އަމިއްލައަށް ކަމަކަށް އާނއެކޭ ބުންޏަސް ވެސް އެއީކީ އޭނަގެ އިޚްތިޔާރުގަ އޭނަ ހުއްދަ ދެނީކީ ނޫން އެކަމަކަށެއް. ނުދެވޭނެ އެއްވެސް ހާލެއްގައި. އެހެންނަމަވެސް އޭނަ އާނއެކޭ ބުނެފާނެ ކިތަންމެ ހާލަތެއް އަތުވެދާނެ. އޭނަ ވަރަށް ބޮޑަށް ބޭނުންވެފަ ހުރި އެއްޗެއް އޭނަ ލިބުނަސް ވެސް އޭނަ ކަމަކަށް އާނއެކޭ ބުނެފާނެ. އެކަމަ އޭގެ މާނަޔަކީ އޭނަގެ އަމިއްލަ އިޚްތިޔާރުގަ އޭނަ ހުއްދަ ދެވެނީކީ ނޫން. ކުޑަކުއްޖަކަށް އެއްވެސް ކަމަކަށް ހުއްދައެއް ނުދެވޭނެ. ނާދު، ވަރަށް މުހިއްމު ކަމެއް އެއީ. އެއީ ވަރަށް ބައިވަރު ސަބަބުތައް އެބަހުރި އިނގޭތޯ. މި ސާނަވީ މުގައްރަރުގަ ކުދިން ތައުލީމު ހާސިލް ކުރަމުންދާ ދުވަސްކޮޅަކީ، މި އުމުރު ފުރަޔަކީ ކުއްޖާ ފުރާވަރަށް އަރަމުން އަންނަ ދުވަސްކޮޅު. އެހެން އެ ދުވަސްކޮޅު އެ ބަދަލުތައް ހަށިގަނޑަށް އަންނަ އިރު، އެ މައުލޫމާތުތައް ލިބިފަ ހުރި ކަމުގަ ވަނީނަމަ، އެކަހަލަ ކަންތައްތައް ތަޖުރިބާ ކުރުމަށް އެހާ ބޮޑު އިސްކަމެއް ނުދޭނެ. އޭގެ ބަދަލުގަ އޭގެ ހުންނާނެ، ނިކުންނާނެ އެކި އެކި ގެއްލުންތަކާ އެކި އެކި ކަންތައްތައް ކުއްޖާ ވަރަށް ބޮޑަށް ހޭލުންތެރިވެފަ ހުންނާނެ. އެއީ ދުނިޔޭގަ ކުރެވިފަ ހުރި ދިރާސާތަކުން ދައްކާ އެބަ މި މައުލޫމާތު، ރަނގަޅު މައުލޫމާތު ކުއްޖާ ލިބިފަ ހުރި ކަމުގަ ވަނީނަމަ، އެ ކަންތައްތައް ތަޖުރިބާ ކުރުމުގެ ބަދަލުގަ އެ މައުލޫމާތު ރަނގަޅު ގޮތުގަ ބޭނުން ކުރާނެ ކަމަށް. ދެން ރާއްޖޭގަވެސް އެބަ ހެދިފައި ޑިމޮގްރެފިކް ހެލްތް ސަރވޭއަކުން ދައްކާ ގޮތުގަ 92% ޒުވާނުން މި މައުލޫމާތު ސާނަވީ މުގައްރަރުގަ ހިމަނަން ބޭނުންވޭ. މިގޮތަށް ކަން ދިމާވެއްޖެޔާމު ކުދިންނަކީ ކަންތައްތަކަށް ހޭލުންތެރި، ލޯހުޅުވިފައިވާ ޒުވާނުންނަށް ބަދަލުވެގެންދާނެ. އަދި ވަރަށްވެސް މުހިއްމު ކަމެއް އިނގޭތޯ މި ފުރާވަރުގެ އުމުރުގެ މި ފުރާވަރު އުމުރު ކުދިންނަށް އަޅުމެން މި ކައިވެންޏަށް ތައްޔާރުވަމުން އަންނަ އޭޖް ގްރޫޕް މި. އެހެންވެ މި ކުދިންނަށް ވަރަށް މުހިއްމު މި މައުލޫމާތު ލިބުން. މީގެ ތެރޭގަ މި ކުދިންނަށް ލިބެންޖެހޭ މައުލޫމާތުގެ ތެރޭގަ އެބަ ހިމެނޭ އާއިލާ ރޭވުމަކީ ކޮބައިކަމާ، އާއިލާ ރޭވުމަށް ބޭނުން ކުރެވިދާނެ ވަސީލަތްތަކަކީ ކޮބައިކަމާ، މި ހިދްމަތްތައް ލިބޭނީ ކޮންކަހަލަ ތަންތަނަކުން ކަމާ، މި ހުރިހާ އިންފޮމޭޝަނެއް އެކުދިންނަށް އެބަ ރީޗް ވާންޖެހޭ. އެއީ ފުރާވަރު އޭޖް ގްރޫޕަކީ މި ކުދިން ވަރަށް ބޮޑަށް މައިލްސްޓޯނެއް އެކުދިންގެ ލައިފްގަ އެޗީވް ކުރަމުން ތައްޔާރުވާން އަންނަ އޭޖް ކަމަށް ވާތީވެ، މި ކުދިންނަށް މި މައުލޫމާތު ލިބެންޖެހެނީ. މި އެއް މައިލްސްޓޯން ކަމަށްވާ މެރޭޖަށް ތައްޔާރުވަމުން މި އަންނަނީ މި އޭޖް ގްރޫޕްގެ ކުދިން. އެހެންވެ ވަރަށްވެސް މުހިއްމު މި ކުދިންނަށް މި މައުލޫމާތު ލިބެން. މެރީ ކުރުމަށް ފަހު މި އެރައިސްވާ ކޮންފްލިކްޓްސްތައް ދެމީހުންގެ ދޭތެރޭގަ މި އުފެދޭ ދެބަސްވުންތައް ވެސް އެބަ ކޮންމެސް ވަރަކަށް މަދުވޭ އިނގޭތޯ މި މެރީ ކުރުމުގެ ކުރިން މި ކުދިންނަށް މި މައުލޫމާތު ލިބުނީމަ. އެހެން ވަރަށްވެސް މުހިއްމު ކަމެއް މި. ދެން މިސާލަކަށް މި އިންފޮމޭޝަން ނެތި މި ކުދިންނަށް އެބަ ހައި ރިސްކް ބިހޭވިއާސްއަށް އެބަ އިންޑަލްޖް ވޭ. އެހެން ވެއްޖެ ކަމަށް ވާނަމަ މީގެ ތެރެއިން މި ނިކުންނަ ނަތީޖާއަކީ އެހާ އެދެވިގެންވާ ނަތީޖާއެއް ނޫން. މީގެ ތެރޭގަ އަނެއް ބްރޯކަން މެރެޖަސް، އާއިލާ ރޫޅިގެން ދިޔުން ވެސް އެބަ އެކަށީގެންވޭ. އެހެންވީމަ މި ކުދިންނަށް މި އިންފޮމޭޝަން ލިބިފަ ހުރި ކަމަށް ވާ ނަމަ، ރިސާޗްތަކުން އެބަ ދައްކާ ހެލްތީ ލައިފެއް އެބަ ލިބޭ ކަމަށް. އެ އަސްލު މަ ދެކޭ ގޮތުގަ ދޯ، މިހާރު ކުޑަކުއްޖަކަށް ކުޑަކުއްޖަކު ނުއެއް ބެލޭނެ ދޯ. ރާއްޖެއެއްނު ކޮންމެ ސޮސައިޓީއެއްގަވެސް 13 އަހަރު ކުއްޖެއް ވެއްޖެ ވަރަށް އުނދަގޫވާނެ އަމިއްލަ ވޯކް ކުރަން ވެސް. އަނެއް ސުވާލުގަ ބުނެލާތީ އަމިއްލައަށް ބެލޭނެތޯ؟ އަމިއްލައަކަށް ނުބެލޭނެ އެއްވެސް މީހަކަށް 13 އަހަރު. ދެން ވަރަށް މަދު ކޭސަސްގަ ހުރެދާނެ. އޭނަކަށް ނުބެލޭނެ. އޭނަ ވާނެ ގޮތަކީ، އޭނަ މެންޓަލީ ވެސް ފިޒިކަލީ ވެސް ފިޓެއް ނުވާނެ. ދެގޮތުން ކުރެ އެއްގޮތަކަށް އޭނަ ފިޓެއް ނުވާނެ. އޭނަ އެކަންޏަކަށް ނުބެލޭނެ. އެހެން މީހެއްގެ ހެލްޕާ ލައިގެން ބެލިދާނެ. ނުބެލޭނެ. އެއީ އޭނަ ވަރަށް އުނދަގޫ ވާނެ ދޯ. އެއީ ފުރަތަމަ ބަލާއިރު ކުޑަ ކުއްޖެއް. ދެން އޭނަ އޭނައަށްވުރެން ކުޑަ ކުއްޖެއް ކިހިނެއް ބަލާނީ؟ އޭނަ އޭނަގެ ޒިންމާ އަމިއްލައަކަށް ފުރަތަމަ ނުބެލޭނެ. ދެން އޭނަ އެހެން މީހެއްގެ ޒިންމާ ނަގަން ވަރަށް އުނދަގޫ ވާނެ ދޯ. ދެން އަނެއްކާ ފައިނޭންޝަލީ ޕްރޮބްލަމްސް އާ ވަރަށް ބައިވަރު އެއްޗެއް ހުންނާނެ. އުމުރުން 13 އަހަރުގެ ކުއްޖަކަށް އަސްލު އަމިއްލައަކަށް ދަރިއެއް ނުބެލޭނެ. އެއީ އެ ކުއްޖާގެ ވެސް ޔަންގް އޭޖް ދޯ، ޅަފުރާ. އެ ބޮޑު މީހެއްގެ މަންމައެއްގެ ހުންނަންވާ ހަރުދަނާކަމާ އެ ވަރަށް ބޮޑު ޒިންމާއެއް ހަގީގަތުގަ. ހަމަ ކުއްޖަކު ބޮޑު ކުރެވިދާނެ ކާންދީފަ ބޯންދީފަ. އެކަމް އެއީ ނޫންކަން އެ ބެލުމަކީ ހަގީގަތުގަ. އެ ރަނގަޅު ގޮތުގަ އެ ޒިންމާ އަދައެއް ނުކުރެވޭނެ. އެ ކުއްޖާގެ ރަފުހާ، އެ ކުއްޖާގެ ހުންނާނެ ކުޅޭ ހިޔާލު. އާންމުކޮށް ކުޑަކުދިން ހުންނަ ކަހަލަ ކަންތައްތަކާ އެހާ ސީރިއަސްވުމެއް ނުހުންނާނެ. އެހެންވީމަ އެ އުމުރު ފުރާގަ ހަގީގަތުގަ އަޅުގަނޑަކަށް ހިއެއްނުވޭ ކުއްޖަކު ބެލޭނެ ރަނގަޅަކަށް. 13 އަހަރުގެ ކުއްޖަކަށް. އަސްލު މީގަ މި ވާގޮތަކީ، ޖުމްލަކޮށް ބުނާ ކަމަށް ވަނީޔާ ބުނެވޭނީ ނޫނެކޭ. އެއީ އުމުރުން 13 އަހަރު ވާއިރު އަދި އޭނަ އެހުރީ ކުއްޖެއްގެ ގޮތަށް ހުންނަ އިރުގަ އަދި އެހެން ކުއްޖަކު ބަލަން އޭނަގެ ހަމަ ކުރިން މިދެންނެވިހެން ޖިސްމާނީ ގޮތުން، ނަފްސާނީ ގޮތުން، މި ސިއްހީ ގޮތުން ވެސް އަދި އޭނަ ފުރާ ފުރިހަމައެއްނުވޭ. އަޅުގަނޑުމެން އާންމުކޮށް ދިވެހިންގެ ތެރޭ ކިޔާހެން މި އަނެއް ފުރާވަރުގެ ދޯ ކުއްޖަކަށް ނޫނީ މީހަކަށް ވެފަކާއެއް ނުހުންނާނެ. އެހެންވީމަ ކުއްޖަކު ނުބެލޭނެ ދެއްތޯ މި 13 އަހަރު ކުއްޖަކަށް އަދި އެހެން ކުއްޖަކު މައެއްގެ ހައިސިއްޔަތުން ބަލާ ހަދަން އުނދަގޫވާނެ ނޯމަލް ކޮންޑިޝަންގަ. އެކަމަކު މި ޒަމާނުގެ މި އަނެއް ސިއްހީ ކަންތަކާ އެއްޗެހި ރަނގަޅުވެ ބައެއް ކުދިންގެ ފިޒިކަލީ ހުންނަ ބައެއް ކުދިން އެބަ ތިބޭ ދެއްތޯ 13 އަހަރަށް ދާއިރުގަ ހަމަ ބޮޑެތި ސިންގާ ފިޒިކަލީ ވެސް އެ ބިލްޑްއަޕާ މިހެން ގޮސް އެ ތަފާތުތަކެއް ހުރެދާނެ. އެކަމް ޖުމްލަކޮށް ބުނާ ކަމަށް ވަނީވިއްޔާ 13 އަހަރު ކުއްޖަކަށެއް އަދި އެހެން ކުއްޖަކު އޭނަ އަމިއްލައަށް ބަލަހައްޓާ އުޅުމަކީ އުނދަގޫ ކަމަކަށް ވާނެ. އަންހެން ކުއްޖަކު ސިއްހީ ގޮތުން ބަލިވެ އިންނަން އެންމެ ރަނގަޅު އުމުރަކީ 20 އަހަރު ފުރުމަށްފަހު. އޭގެ ކުރިން ފަހު، މާނަ އަމިއްލަ ބައިގެން ދިޔުމުގެ ޗާންސް ބޮޑުވާނެ. އިނގޭތޯ؟ އޭގެ އިތުރުން ބަނޑުގަ އޮންނަ އިރުވެސް ދަރިފުޅު ބޮޑުވަމުން ދާ ވަރަށް ބޮޑުވަމުން ނުދިޔުމާ، މި ދުވަސް ނުފުރާ ވިހަން ދިމާވުމާ، ދެން މި ވިހާއިރުވެސް، ދުވަސް ފުރާ ވިހާއިރުވެސް ދަރިފުޅުގެ ބަރުދަން ހުންނަން ވާވަރަށް ނުހުރުމާ، މިކަހަލަ ކަންތައް ދިމާވުން ގާތްވާނެ. ދެން އޭގެ އިތުރުން މައިމީހާގެ ލޭ މަދުވެފަ ހުރުން ކާރިވާތީ، މި ވިހެއުމުގެ ތެރެއަށް ގިނައިން ލޭ އައިސް، ލޭ މަނާކުރަން ދަތިވެ، މި ލޭ އަޅަން ޖެހޭތަން އާދޭ. ދެން މީގެ އިތުރުން ނަފްސާނީ ގޮތުން ވެސް އެކުދިން އެހާ ފުރިހަމަ ވެފަ ނުތިބޭތީ، ހަޔާތުގެ ފަހުން ނަފްސާނީ ބަލިތަކާ ދިމާވާ ކަމަށް ވެސް މިހާރު ފާހަގަކުރެވިފަވޭ. ގިނަ ގައުމުތަކުގަ، ގިނަ މުޖުތަމަޢުތަކުގަ އަންހެން ކުދިންނަކީ އެ ކުދިންނާ ދޭތެރޭ ވަރަށް ގިނަ ތަފާތު މި އަޅުން މި އުޅޭ ދާއިރާ ގޮތުން އަނެއް ވަރަށް ގިނަ އަޅުމެންނަށް ދިމާވާ ކަމެއް އިނގޭތޯ. އެކަމް މި ގިނަ ފަހަރަށް ނުދެއްކި އޮންނަ ވާހަކަ މި ހާއްސަކޮށް ގެވެށި އަނިޔާގެ ވާހަކަޔަކީ. މި އަޅުމެންނަށް އަންނަ ވަރަށް ގިނަ އަޅުން ހަމަ ބުނެވިދާނެ ގިނަ ކްލައިންޓްސުން ހާއްސަކޮށް އަންހެނުން އިނގޭތޯ. އަންހެނުން އައިސް ހަމަ ވަރަށް ނުބުނާނެ މިސާލަކަށް އަނެއް ގޭ ތެރެއިން އަނިޔާ ދިމާވެގެން ނޫނީ މި ކަހަލަ ކަމެއް އަބަދުވެސް އަންނާނެ އެކަލަ ހާސްވާތީ ކަމަކާ ކަންބޮޑުވެގެން ނޫނީ ކޮންމެސް ތަނެއްގަ ރިއްސާތީ ޑޮކްޓަރަށް ދެއްކީމަ ޑޮކްޓަރު ރިފަރ ކޮށްގެން އަންނަ ކްލައިންޓްސް މި ތިބެނީ. ދެން ހަމަ މިހެން އަނެއް އެއް ސެޝަން ނޫނީ ދެ ސެޝަން ނަގާލާފަ ދެން އަނެއް ތިންވަނަ ސެޝަންއާ ހިސާބަށް އައިސް ބުނެލާނެ ތިމަންނަ ގޭ ތެރޭ މި ކަހަލަ ކަންތަކެއް އެބަވޭ، ތިމަންނަގެ ފިރިމީހާގެ ފަރާތުން ނޫނިއްޔާ ކޮންމެސް އެހެން މީހެއްގެ ފަރާތުން އާއިލާ ތެރޭ. ގިނަ ފަހަރަށް އަޅުމެންނަށް ހީވެފަ އޮންނަނީ ގޭ ތެރޭ މި އެންމެ ރައްކާތެރި މާހައުލަކީ، އަޅުމެންނަށް އެންމެ ރައްކާތެރިކަން ލިބެން ޖެހެނީ ވެސް ގޭ ތެރޭ. އެހެންނަމަވެސް މި ހަގީގަތަކީ ގޭ ތެރެއިން ވެސް ބައެއްގެ އިނގޭތޯ އަޅުމެން މިހެން ދަންނަވާން ހަމަ ހުރިހާ ތަނެއްގަ ނޫން ހަމަ ގޭ ތެރެއިން މި ލިބެންވާ އެންމެ މުހިއްމު ރައްކާތެރިކަން ނުލިބޭ އެބަދޭ. އެހެން މިހެން ވާސް އެކަ ގިނަ ފަހަރަށް މީހުންނަށް ނުބުނެވެނީ ވަރަށް މި ގާތް ގުޅުންތަކެއް ދެއްތޯ ގޭ ތެރޭގަ މަންމަ ބައްޕަ ނޫނީ ފިރިމީހާ ދެން ބޮޑުބެ މި ބޮޑު ފެމިލީއެއް ގުޅެން. ހަމަ މި ހުރިހާ އެންމެން ތިބޭއިރު އެހާ ފަސޭހަ ކަމެއް ނޫން މި އެމީހުންގެ ވާހަކަ އެހެން މީހުން ކައިރި ދެއްކުމަކީ. އެހެންވެ ނުބުނެވޭނެ. ދެން ހަމަ މި އަންނަ އަންހެނުން ވެސް އެކަ ނުބުނެވޭ ގިނަ ފަހަރަށް. އެހެން ވެސް ހަމަ ވަރަށް އެކަލަ ވަރަށް މިހެން އަޅުމެންނާ އެ ރަނގަޅު ގުޅުމެއް އުފެދޭ ފަހުން ދެން އެމީހުން މި ދައްކަނީ އެ ވާހަކަ މި ކަހަލަ ކަންތައްތަކެއް ވާތީވެ. ދެން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން މި ވަރަށް ގިނަ މި ކުޑަކުދިން އެތޯ ބައެއް ބެލެނިވެރިން ކުޑަކުދިން ގެންނާނެ މި ކޮންމެސް ކަހަލަ ބިހޭވިއަ އިޝޫއެއްގަ މިސާލަކަށް އަނެއް އުޅޭ ގޮތުން ނޫނީ މާ ރުޅިގަދަވާތީ ނޫނީ ކުޑަކުއްޖެއްގާ އެއްގޮތަކަށް ނޫނޭ މީނަ އުޅެނީ މާ ބޮޑު މީހަކަށް ވެގެންނޭ. މިކަހަލަ ކަންތަކުގަ އަޅުމެން ބައެއް ކުދިންގެ ނަމަ ކުދިންނާ އެއްކޮށް މިހެން ދުވަސްކޮޅެއް ސެޝަންސްތަކެއް ކުރިއަށް ގެންދާފަ އެބަ އިނގޭ އެ ކުއްޖާއަށްވެސް ކޮންމެސް ކަހަލަ ކަންތައްތަކެއް ގޭތެރޭ އެބަ ދިމާވާކަން. ހަމައެކަނި މި އެކަލަ ގޭތެރޭގަ މީހެއްގެ ފަރާތުން އަނިޔާ ލިބުމުން އެކަ ބައެއް ފަހަރަށް ފެނޭ ބައްޕަޔާ މަންމަޔާ އަބަދު ޒުވާބު ކުރާތަން. ނޫނީ ގޭތެރެއިން އެހެން މީހަކާ ދިމާލަށް އެއްޗެހި ކިޔާތަން. މިކަހަލަ ތަންތަން ކުދިންނަށް ފެންނަންޏާސް ކުދިންނަށް އޭގެ އަސަރު ކުރޭ. އެހެންވީމަ މީތި އެކަ އެކުއްޖާ ބޮޑުވެގެން ދާއިރު އެކުއްޖާސް އަނެއްކާ މިކަހަލަ އަނިޔާގެ ތެރެއަށް ދިއުމަކީ ހަމަ ގާތްކަމެއް. ދެން ގިނަ ފަހަރަށް މީހުންނަށް ހީވޭ އެކަލަ ގެވެށި އަނިޔާ ނޫނީ އަނިޔާއޭ ބުނީމަ މީ ހަމައެކަނި ޖެހުން ނޫނީ ތެޅުން މިކަހަލަ ކަމެކޭ. މިނެ އެކަމަކު މީގަ ވަރަށް މުހިއްމު ރޯލަކަށް މި ނަފްސާނީ ގޮތުން އެ މީހާއަށް އެ ކުރާ އަސަރު އެއީވެސް ވަރަށް މުހިއްމު ކަމެއް. އާދެ، ދުނިޔެ އާރާސްތުކޮށް، ތަޢުމީރުކޮށް، އާބާތު ކުރުމުގެ ޒިންމާ މިއޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުންގެ ކޮނޑުގަ އަޅުއްވާފަ ވަރަށް މުހިއްމު މަސްއޫލިއްޔަތެއްގެ ގޮތުގަ. މި މަސްއޫލިއްޔަތު އަދާކުރުމުގެ އެންމެ މުހިއްމު ފިޔަވަޅަކީ ޒަވާޖީ ޙަޔާތެއް ފެށި، އެ ޒަވާޖީ ޙަޔާތުގެ ނަތީޖާއެއްގެ ގޮތުން ދުނިޔެއަށް އުފަންވެގެންވާ އިންސާނުންތަކެއް ބިނާކުރުން، ރަނގަޅު އިންސާނުންތަކެއް ބިނާކުރުން. އެހެންވީމާ، ކައިވެންޏަކަށް ތައްޔާރުވާ ދެމީހުންނަކީ މި މުހިއްމު މަސްއޫލިއްޔަތު އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ އަދާކުރެވޭ ބައެއްކަމުގަ ވާން އެބަޖެހޭ. މާނަޔަކީ، އަންހެނަކާ ފިރިހެނަކު ޒަވާޖީ ޙަޔާތެއްގެ ގުޅުމަކުން ގުޅިގެން ދިޔުމާ އެކު، އެ ދެމީހުން ވިސްނަން އެބަޖެހޭ ތިމަންނަމެން މި ކުރިމަތިލަނީ ދީނީ، ޤައުމީ، އިޖުތިމާޢީ ވަރަށް މުހިއްމު އަދި އެހާމެ ބުރަ މަސްއޫލިއްޔަތަކާކަން. ކައިވެންޏަކީ ސަމާސާއެއް ނޫން، ކުޅޭ ކުޅިވަރެއް ނޫން މީކީ. އަދި މި ކައިވެނީގެ ގުޅުމަކީ އެހާ ފަސޭހައިން މޮހެވިގެން ދާންވާނެ ގުޅުމެއްވެސް ނޫން. އެހެންވީމާ، މިފަދަ ބުރަ ބޮޑު މަސްއޫލިއްޔަތަކާ ހަވާލު ވާން ޖެހޭނީ، ދުނިޔެ އާބާދުކޮށް އާރާސްތު ކުރުމާ، އުޚްރަވީ ޙަޔާތް ބާއްޖަވެރި ކުރުމުގެ ވިސްނުމުގަ، އެކަމުގެ މަސްއޫލިއްޔަތާ ޒިންމާ އުފުލެވޭ ވަރުގެ މީހުން، އެކަމަށް ތަޞައްރުފު ފުދިގެންވާ މީހުން ކަމުގަ ވާން ޖެހޭނެ. އެހެންވީމާ، ޅައުމުރުގަ ކައިވެނި ކުރުމަކީ މީ ވިސްނާލަން ޖެހޭ ކަމެއް. ތިމާމެން އެކަމަށް ތައްޔާރުވެފާތޯ މި ތިބީ. އެހެން މި ދެންނެވީ، ބޮޑެތި ބާލިޣުވެފަ ތިބި އުމުރުން ދޮށީ މީހުންގެ ކައިވެނިތައްވެސް އެމީހުން ފުރިހަމައަށް އަދާ ނުކުރެވިގެން ދާ އިރުގަ، ޅައުމުރުގެ ކުދިން އަދި ވަކިން ޚާއްޞަ ގޮތެއްގަ ޅައުމުރުގެ އަންހެން ކުދިން، އެހާ ހަގު އުމުރެއްގަ ކައިވެނި ކޮށްފިކަމުގަ ވަނީ ނަމަ، އެ ކުރެވޭ ކައިވެނިތަކުގެ މަތީގަ އެމީހުން އަދާކުރަން ޖެހޭ މަސްއޫލިއްޔަތު ފުރިހަމައަށް އަދާކުރަން ކުރެވޭ ވަރުގެ ބައެއްތޯ ވިސްނާލަން އެބަޖެހޭ. މިހެން މި ދެންނެވީ އެ ދެމީހަކު ކައިވެނިވުމަށްފަހުގަ އުފަންވާނެ ދަރިން. އެހެންވީމަ، އެ ދަރީންގެ ހައްގުތަކެއް އެބަ ހުރޭ. އެމީހުން ހެޔޮގޮތުގަ ފުރިހަމަ ސިއްހަތެއްގަ ދުނިޔޭގަ ދިރިއުޅުމުގެ ހައްގު، ފުރިހަމަ ސިއްހަތެއްގަ އުޅުމުގެ ހައްގު، އަދި ރަނގަޅު ނަސަބަކަށް ނިސްބަތްވުމުގެ ހައްގު، އަދި އެބައިމީހުންނަކީ ފަޤީރު ވެގެން މީހުންގެ ކުރިމަތީގަ ސަލާން ޖަހާ ދަރިންތަކެއްގެ ގޮތުގަ ވެގެން ދިޔުމުގެ ބަދަލުގަ އެމީހުންނަކީ ވެސް ތަނަވަސް ދިރިއުޅުމެއް، ކަރާމާތްތެރި ދިރިއުޅުމަކަށް މަގުފަހިވެގެން ދާނެ ގޮތެއްގަ ދިރިއުޅުމުގެ ހައްގު ލިބިގެންވާ ބައެއްކަމުގަ ވާން އެބަޖެހޭ. އެ މިހުރިހާ ހައްގުތަކެއް އެކުދިންނަށް އަދާ ކޮށްދެވޭ ފެންވަރުގެ މައިންބަފައިންނޭ ތިބެން ޖެހޭނީ، އަދި ކައިވެންޏަށް ކުރިމަތިލާން ޖެހޭނީ ވެސް. ދުނިޔޭގެ މިހާރު ފެތުރިފައިވާ ބައެއް ޤައުމުތަކުގެ އާދަކާދަތަކަށް ބަލާލާއިރުގަ ވަރަށް ހަގު އުމުރުގެ އަންހެން ކުދިން ވެސް ކައިވެނި ކުރުމަށް ބައެއް ފަހަރަށް މަޖުބޫރު އެބަ ކުރުވާ. ނަތީޖާއެއްގެ ގޮތުން އެކުދިންގެ މުޅި ހަޔާތް ބަރުބާދުވެގެން އެބަދޭ. އަދި އެކުދިންނަށް ލިބޭ ދަރިންގެ ވެސް ހައްގުތައް ފުރިހަމަޔަށް އަދާ ނުކުރެވި، އަދި އަދާ ކުރަން ނުވެސް އެނގި، އެކަމުގެ މަސްއޫލިއްޔަތަކީ ކޮބައިކަން ވެސް ނޭނގި، ވަރަށް ބޮޑެތި ހިތާމަތަކާ އަދި ނުރައްކާތެރި ކަންތައްތަކާ ކުރިމަތިލާން އެބަޖެހޭ.